mời men tròn xa nấu tròn xài nấu à men tròn xa men tròn xa hết không cho nam đầu rồi men tròn xa men tròn xa hết không 哎呦我的妈！ trong ban tròn xa hai mơ mốc của phơi bài lần mau ảnh ai vô hai trong ban tròn xa chạy tròn nam mày nâng hai men tròn xa hai ban đi mét nào phải nâng của trong ban tròn xa là cây vô hai ban tròn xa Này, mẹ anh mới sao chùm o kìa vậy? hai sợ sạch ọt bàn nữa chứ Hay cho mẹ anh tha kem một khẩu năng mẹ anh cho ăn cho. đúng rồi Anh ăn. Ngọt ha, hay cái tật luôn anh sao đó nè. chờ Hay ngọt hay bị nang cái phan bông ấy. phát luôn này Phan luôn ấy. chờ Hay cho được tôi chẳng đấy. nhưng không ai phải sao Ngọt thôi. Hay là nó trong so mẹ. chờ cái cho nắm trà mà bà cô nhom ho Bè hai bột thô. Không là mày ấy. không ai phải sao Thôi bị sao? cha Bè hai. Bây giờ được thọp này cho tao. tháp tháp bố hai nhom á ở thom ở về so đây đặt cho đại nhom thom đây 哎呦我的妈！ bây ở về so Chăng? cha Ui bột thô. Bè hai bè. Chặt này cho lâu. đặt cho nhom thom đây Chăng? nhưng mà thôi không khai ở về so chứ Lục ảnh lục. Mau chụp không chụp ấy không? chơi hướng nhom một cái đồng kể Ngọt hai. Lục ảnh lục. Chụp không tao. Bây giờ like cho đó. ta đâu ở về so chứ Hay là nó trong so khăn. cha So toàn trôi năm mến. cha Ồ, lấy nhom nay non bật tập hol môi nè Minh. cha Nè Minh trong so toàn trôi năm mến. cha Ồ, nè Minh nhai nè Minh nè, lấy trong nay non bật tập hol đi môi nè. ủa lịch thôi gì chứ Anh cứ chỉ lê liệp luôn VIP nè Minh. Nè Minh liệp tao mà chốt nó đăng tà so toàn trôi năm hay nè Minh ơi. Nè. Nè anh đi spa bảo cái nè Minh nha. Sao mau sao cơ với spa tranh liệp lê tao mà chốt nó so toàn trôi năm ấy. hay men đây sao hay lê bà ná lê biết sao Ồ nè Minh anh đi cứ chỉ lê lê VIP bảo dân năng hay lê bay nè anh đi vitamin bảo kê nè nè Minh nha lê bay sao lê tạc luôn tê anh đi vitamin bảo kê đây vitamin so slay cho nè Minh nha hay cái miếng preng sòng quá cái tí đó nè Minh vậy tao nè Minh pra tao mà chốt năng đăng tà so ra hay nè Minh ơi nè đi spa nè Minh nha spa cha hay là nâng lê cái nên nán năng lê VIP បងប្អូនមកចាប់អារម្មណ៍ស្បែករបស់ខ្ញុំមកតាមដានស្បែករបស់ខ្ញុំវិញចាបងប្អូនហើយនេះគឺជាសកម្មភាពដែលនេះខ្ញុំកំពុងតែលាបឡេ VIP របស់យើងហ្នឹងតោះអ្នកដែលមានបញ្ហាស្បែកខ្មៅស្បែកស្ដើងស្បែកឡើងអាចរុយស្បែកសរសៃក្រហមស្បែកលាបឡេអីគេក៏អត់ចូលចាឥឡូវមកតាមដានទស្សនាមើលការលាបឡេ VIP របស់យើងតាំងពីថ្ងៃដំបូងរបស់យើងរហូតបានរយៈពេល20ថ្ងៃបងប្អូនឥឡូវនេះនាងខ្ញុំលាបបាន20ថ្ងៃហើយនេះគឺជាវីដេអូដែលនាងខ្ញុំលាបបានរយៈពេល1អាទិត្យបងប្អូននាងខ្ញុំបានថតថ្ងៃទី1ទេដោយសាររវល់ខ្លាំងហើយនេះគឺជាវីដេអូថ្ងៃទី8ហើយស្បែករបស់នេះខ្ញុំគឺមិនមែនខ្មៅបងប្អូនគឺលក្ខណៈថាភ្លឺស្រាប់បងប្អូនអញ្ចឹងបើសិនជាលាបទៅឲ្យឃ្លុំលាបឲ្យច្រើនជាន់ឲ្យឃ្លុំរាល់ថ្ងៃគឺទទួលបានផលលឿនមែនតើហើយនេះគឺជាថ្ងៃទី10ហើយបងប្អូននាងខ្ញុំលាបលេបាន10ថ្ងៃហើយនេះហើយគឺនាងខ្ញុំលាបក្រាស់មែនតើហើយនេះគឺជាវីតាមីនរបស់គេបងប្អូនគឺឆាចាក់លាយគ្នាជាមួយសាច់លេគឺថាស្បែកសលឿនណាស់បងប្អូនហើយមិនមែនសលឿនហ្នឹងមានជាតិកាត់ឬមួយក៏ប្រភេទលាបទៅស្ដើងស្បែកណាបងប្អូនគឺមានតែជួយព្យាបាលជួយធ្វើឲ្យស្បែកសក្រាស់បងប្អូនសម៉ត់សទន់ប្រឡងអញ្ចឹងហើយសម្រាប់នាងខ្ញុំគឺនាងខ្ញុំឃ្លុំពាក់អាវកក្អមមួយជាន់ដោយនៅក្នុងវីដេអូបងប្អូនឃើញហ្នឹងគឺពាក់អាវកក្អមមួយជាន់ហើយនឹងអាវក្រាស់បែបនេះបងប្អូនអាវក្រាស់បែបហ្នឹងមួយជាន់ទៀតអញ្ចឹងណាហើយបើសិនជាពុកម៉ែបងប្អូនទាំងអស់គ្នាមានពេលវេលាច្រើន
គឺអាចលាបមួយថ្ងៃ3ដងក៏បានដែរហើយឃ្លុំ2ជាន់បែបហ្នឹងលាបលេគឺលាប2ជាន់បងប្អូនលាបបងប្អូនគឺស្បែករបស់ខ្ញុំទទួលបានសុខភាពបដាបដាហើយបងប្អូនលាបបានរយៈពេល10ថ្ងៃហើយខ្ញុំអត់សូវបានថតជារៀងរាល់ថ្ងៃទេដោយសាររវល់ខ្លាំងហើយនេះគឺជាថ្ងៃទី15ហើយបងប្អូនឥឡូវយើងមកមើលស្បែកយើងមើលគឺចាប់ផ្ដើមផ្លាច់ប្រហែលភាគរយហើយបងប្អូនមើលតាមហ្នឹងទៅគឺផ្លាច់បានប្រហែលជា60%ហើយមែនអត់អានេះបើសិនជាពុកម៉ែបងប្អូនស្បែកខ្មៅខ្លាំងគឺត្រូវការប្រើស្ប៉ាសិនប៉ុន្តែសម្រាប់ស្បែកនេះខ្ញុំគឺមានបញ្ហាស្ដើងស្រាប់ហើយសវល់ក៏មិនខ្មៅដែរគឺថាភ្លឺស្រាប់ចឹងនេះខ្ញុំអត់ប្រើស្ប៉ាទេគឺខ្ញុំលាបលេសុទ្ធដាក់វីតាមីនយកតែម្ដងនេះបងប្អូនឥឡូវនេះគឺថា15ថ្ងៃរយៈពេល15ថ្ងៃនេះបងប្អូនមិនមែនសលឿនសហោះសអីណាបងប្អូនគឺសសន្សំទៅតាមការថែទាំស្បែករបស់យើងការឃ្លុំរបស់យើងបងប្អូនហើយបើសិនជាលាបលេអត់ឃ្លុំទេបងប្អូនគឺលេចង់មកពីឋានប្រចាំណាក៏អត់សដែរហើយនេះបងប្អូនគឺស្បែករបស់នេះខ្ញុំលាបរយៈពេលបាន20ថ្ងៃហើយបងប្អូនគឺថតកាមេរ៉ាស៊ីនឲ្យមើលតែម្ដងរោមឃើញរោមតសៃឃើញតសៃបងប្អូនហើយបច្ជ្រុយឃើញបច្ជ្រុយហើយស្បែករបស់ខ្ញុំគឺថាស្ដើងតាំងពីដើមមកបងប្អូនឥឡូវនេះគឺនេះខ្ញុំជ្រើសរើសលេប្រភេទ VIP បងប្អូនគឺថាលាបទៅបាត់បាន 30% ហើយបងប្អូនគឺមានអារម្មណ៍ថាស្បែករបស់យើងក្រាស់រាប់តែស្បែកខ្មៅបែបនេះបងប្អូនឥឡូវទទួលបានស្បែកបែបនេះគឺថាមានការសប្បាយចិត្តជាខ្លាំងបងប្អូន